เห็นความแตกต่างบ่นี่ เดี๋ยวสิให้เบิ่งความแตกต่าง อันนี้ก็คือหัวใจสีขาวเนาะ ฝั่งนี้ แต่ทางนี้จะเป็นหัวใจสีแดงนี่ เอ้ย หัวใจสีดำ สีนี่แหละ สีน้ำตาลนี่แหละ ก็คือหัวใจคนละสีอะ มื้อนี้ก็สิพามาเฮ็ดว่า มันคือเป็นหัวใจคนละสีได้เนาะ นี่ คนละสีได้เนี่ย แต่ก็สวยเหมือนกัน เดี๋ยวสิพามาเบิ่งเด้อว่า ให้เฮ็ดแนวใด ก็คือนี่ มันก็เริ่มต้นมาตั้งแต่เฮาก่อไส้ ถ้าเฮาอยากได้หัวใจสีนี้ หัวใจสีนี้เนาะ นี่ ทรงนี้ ลายนี้ เฮาก็ก่อสีนี้เดียวกัน สีนี้ให้มันอยู่ฝั่งนี้ สีเดียวกันเลย ก็คือฝั่งซ้ายเนาะ เออ ทางนี้ซ้าย ถ้าเฮาอยากได้สีนี้ หัวใจสีนี้ เฮาก็ก่อสีนี้ให้มาอยู่ฝั่งนี้ ให้มันเป็นสีเดียวกันหมดเลย จากสีนี้ย้ายมาฝั่งนี้ มันก็สิสลับสีของเขาเอง นี่ ประมาณนี้ล่ะ จังซี่ล่ะ ก็คือ ถ้าอยากได้สีนี้ เฮาก็ก่อฝั่งนี้ ถ้าอยากได้อีกสี ถ้าอยากได้แบบนี้ ลายนี้ เฮาก็มาก่อฝั่งนี้ นี่ ใส่สีเดียวกันเลย นี่ ง่ายๆ ก็คือเฮาต้องเริ่มต้นมาตั้งแต่ทีแรก เริ่มต้นมาตั้งแต่ทีแรกมันถึงจะสวย เฮาถึงจะฮู้ เฮาต้องคิดตั้งแต่ทีแรกเลยว่าเฮาสิเฮ็ดลายใดแนวใด อันนี้คือกัน อันนี้ก็เป็นพื้นสีดำเนาะนี่ อันนี้เป็นลายหมี่ เขาเอิ้นลายหมี่ อันนี้พื้นสีดำ เฮาอยากได้ลายหมี่สีนี้ เฮาก็ต้องเอาก่อฝั่งนี้เป็นสีดำ เป็นสีน้ำตาล ก็คือฝั่งนี้หมดเลย นี่ เป็นสีเดียวกันหมดเลยเนี่ย นี่ แบบนี้เลยเด้อ นี่